ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านสิกขาจากหลักศิลาจารึกของวัดจ๊างก๊ำเมืองน่านนะครับ ตี้เป๋นเก๊าเหง้าของภาษาล้านนาตังมวลเลยนะครับ หันก่อ เออ มันรวมอยู่ตี้นี่ เพราะว่ามันเกิดตี้นี่แหละ หันก่อ เออ เอาละ ต้านว่าอย่างใด ต้านจะว่ามันเกิดมาจากไหน เออ หันก่อ เฮากึ๊ดย้อนหลังไปนะครับ หันก่อ เออ กึ๊ดไปว่า โอ้ สมัยล้านนาของเฮาเกิดก็เพราะอะหยัง ก็เพราะอันพระขุนเม็งรายน่ะ เปิ้นมาเอาปา เอาคนยวนเจียงแสนน่ะ ไตโยนกอะ ยายนก หรือยวนน่ะ ยวนโยนกน่ะ อันเดียวกั๋นนะ หันก่อ ปามา 40,000 50,000 คนน่ะ มาตี๋นั่นน่ะ หลุดมาเมืองเจียงใหม่ มาเถิงอันเมืองละปูนแม่ โอ้ มัน เปิ้นมาตี๋เมืองละปูนไปนะครับ เพราะว่าอันเมืองเจียงใหม่นั้นยังบ่ใหญ่เลยนะครับ เพราะว่าอันขุนหลวงพลังกะเปิ้นเฝ้าอยู่นะ มันก็เลยมาตี๋เมืองละปูนไปนั่นแหละแม่ ตี๋เมืองละปูน โอ้ พร้อมกับอันพญาราม พญางำเมืองนะครับ เออ มาจ้วยกั๋นตี๋กั๋น แล้วเอาคนมาแม้ๆ แสนมานะ มาหวดอันเจ้าเมืองละปูน ครั้งนั้นก็อันป้อขุนผาเมือง เออ เปิ้น เออ อันนี้ เออ เอาละ จ๋ำได้ละ อันก็แตกแล้วนะครับ มันแตกเมื่ออันเจ้าอันแตกเรียบร้อยแล้วก็อันเมืองละปูนแตกเรียบร้อยแล้วก็ โอ้ เปิ้น พญาอัน พญามังรายเปิ้นหันอันตั๋วหนังสืออันภาษามอญนะครับ เปิ้นสลักไว้ เป๋นหลักศิลาจารึกอยู่หั้นน่ะ เออ นี่ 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 หันก่อ อันต้นตำรับของภาษานะ มันมาจากภาษา อันภาษามอญและภาษาขอมในพื้นอันอุษาคเนย์ของเฮาเนี่ย หันก่อ ก็เมื่อหันภาษามอญเรียบร้อยแล้ว เปิ้นก็คงเอาไปพัฒนากั๋นไปเรื่อยๆ นะครับ มันบ่ใจ้ว่าเป๋นภาษาล้านนาได้เลย เออ โอ้ จากเปิ้นตี๋มาสัก 18 นะ มันกว่ามันจะมาผดอันนี้เนี่ยนะ ตี้อันหลักศิลาจารึกของอันวัดจ๊างก๊ำเนี่ย ปี๋ 2091 ก่อนนะครับ โอ้โห เหมือนเป๋นเกือบ 200 ปี๋นะครับ เออ แม่ เออ เหมือนตะแกนั่นอะ 200 ปี๋กว่าจะมาเป๋นภาษาล้านนาได้ โอเคนะครับ ทั้งๆ ตี้ก่อนนั้นเนี่ย โอ้ อันภาษาฝักขามของต้านอันป้อขุนรามคำแหง แล้วเปิ้นก็มาเผยแพร่กั๋นอัน โอ้ ก่อนนั้นน่ะ มาเผยแพร่อันมาเถิงเมืองละปูน แม่ก็สร้างหลักศิลาจารึกไว้หั้น เออ หันก่อ วัดพระยืนน่ะ เออ ต้านไปผ่อนะครับ ตั๋วหนังสือฝักขาม หันก่อ หลักศิลาจารึกของอัน ของสุโขทัยอะ ภาษาสุโขทัยอะ ก็ปะโธ่ แหม 4-5 ปี๋ โทษที เลยมาสลักตี้อันวัดเจียงมั่นนะครับ วัดเจียงมั่นตี้อันเจียงใหม่เนาะ มีหั้นแหมหลักนึงนะครับ โอเคนะครับ หันก่อ เป๋นภาษาฝักขามนะ โอ้ อันภาษาล้านนาก็ยังว่านะ ตั้งแต่ 18 มา มันตี้มาตี๋เมืองละปูนก็ยังเป๋นฟ้าเป๋นฝน ก็ยังบ่มีเตื้อนะครับ ครับ แม้กระทั่งอันเปิ้นสัมมนาเมื่อปี๋อัน ปี๋ พ.ศ. ประมาณ 19 กว่าๆ เนี่ย เออ 19 กว่าๆ นี่ก็อันเปิ้นสังคายนาอันพระไตรปิฎกตี้เจียงใหม่เนี่ย ครับ ครั้งนั้นเปิ้นเอาอัน เอาภาษาพม่าบันทึกอยู่นะครับ หันก่อ เออ นี่ หันก่อ ภาษาล้านนาไปไหนครับ บ่มีเตื้อ เออ ยังบ่เกิด หันก่อ ก็ยังว่านะ หันก่อ กว่าจะมาโผล่ได้ก็คือหลักศิลาจารึกอันวัดจ๊างก๊ำเมืองน่าน หันก่อ ก็โอเคนะครับ หันก่อ ครับ เฮาลองไปกอยนะครับ ว่าไปกอยนะ หันก่อ เนี่ย หันก่อ เนี่ย หันก่อ มันเป๋นตั๋วอักขระล้านนาเลย หันก่อ เนี่ย ตี้เฮาใจ๊ปัจจุบันเนี่ย เนี่ย ตั๋วกะ หันก่อ ตั๋วละก้ำ เนี่ย อันไม้ไก๋ หันก่อ ไก๋ ไก๋ ไก้นะ ไก๋ก็ได้ ไก้ก็ได้ ไก้เสวย หันก่อ เสวย เสวย หันนะ เสวยก็เขียนเหมือนปัจจุบันเนี่ย มัน พระญา พญาสมัยนั้นเปิ้นเอาตั๋วญะ อันญะ อันยอหญิงนะครับ ญะ ญะ ใช่ไหม อันนี้มันออกได้สองเสียงนะ ตั๋วเนี้ย หันไหม ออกได้เสียงญะก็ได้ ก็ยะก็ได้ แล้วก็ออกเป๋นไทยก็ได้นะ ยะหรือยะ ใช่ไหม มันเหตุผลก็คืออัน ปกติแล้วมันจะต้องเป๋นจะ ฉะนะครับ หันไหม ถ้าออกเป๋นไข อันตี้ไหนนะ ตี้ไหนในล้านนาเนี่ย เปิ้นออกเป๋นฉะเนี่ย เป๋นฉะได้นะครับ หันไหม มันก็ออกเป๋นยะนะครับ จะ ฉะ จะ ฉะ ยะ หันไหม เป๋นยะได้ไหม แต่ถ้าวันบางตี้เปิ้นอันนั้นวรรคตี้สองเนี่ย จะ จะ ฉะ มันออกบ่ถูกครับ บางตี้เปิ้นก็จะ สะนะครับ หันไหม จะ สะ จะ สะ มันก็จะ สะ แล้วก็ญะ หันไหม จะ สะ ญะ อะไรเนี่ย มันก็เลยเป๋นญะนะครับ หันไหมเนี่ย โอเคนะครับ มันก็แล้วแต่ตี้ ล้านนาของเฮามันมีหลายตี้แล้วก็ บางทีเปิ้นก็ออกอันตั๋วฉะ ถูกนะครับ บางทีมันฉะบ่ได้ มันเป๋นสะ หันไหม โอเคนะครับ ก็ว่า อันนี้ผมว่าละ ก็สามารถออกได้สองเสียง แล้วก็จะสะหรือฉะก็ได้นะครับ หันไหม เก๊ามัน เก๊ามัน เป๋นญะหรือยะก็ได้นะครับ หันไหม หันไหม พระญา พระญา หรือพระยาก็ได้นะครับ เอาละ เอาละ หันไหม มันมีเนี่ย ปะละ นี่ มันมีเยอะแยะ แม่ เนี่ย อันตั๋วอัน อัน เนี่ย สัมภาระ หันไหม หันไหม มาเป๋นอะไรมา เอาละ อันนี้เป๋นภาษาล้านนารุ่น วัดอัน วัดจังกำตี้เฮาจะอันสิกขากั๋นมาเนี่ย วันนี้มาเถิงบรรทัดตี้ 11 ละ อันต่อมาเนาะครับ หันไหมเนี่ย ภาษารุ่นต่อมาเนี่ยก็คือ ตี้เปิ้นอันเป๋นอัน ตี้เปิ้นอันนั้นเป๋นอัน เปิ้นเอามาอันแป๋งเป๋นอันเขียนในอันตำรายาน่ะ ตำรายา ตำฮายา ตำฮายา แต่แป๊บยาน้อยๆ น่ะ หันไหม หันไหม อันนี้ก็รุ่นนี้ มันก็จะหลังรุ่นอัน รุ่นวัดอัน จังกำสัก 50 ปี๋ 100 ปี๋ก็บ่ฮู้นะ ก็หันไหม มาเป๋นหันไหม รุ่นนี้เปิ้นจะพัฒนามาเป๋นอันไม้ซัดละ หันไหม ไม้ซัด รุ่นอันวัดจังกำเปิ้นบ่มีไม้ซัดนะครับ อันไม้ซัดอัน เนี่ย ไม้ซัดก็คืออันเปิ้นไม้ผัดนี่ เปิ้นใจ๊ไม้ผัดนะครับ ไม้อันอากาศนะครับ เป๋นบ้อง หันไหม อันนี้มันซัดแล้ว หันไหม รุ่นนี้มันซัดแล้วก็ โอ้ ก็ลูกเล่นมันก็มีหลายอย่างนะครับ ไม้ซัด อันนี้แม่ โอเคนะครับ ก็รุ่นนี้ก็ยังบ่มีไม้เยาะ ไม้ขอจ๊างอะ คือไม้เอกไม้โทนะครับ หันไหม เนี่ย ลมปาก นึ่งเอาแก่น เนี่ย อันสารก้อนสา ลมก้อน เคี้ยวกิ๋น นี่ สานิบาต เนี่ย อันนี้ก็เป๋นอันรุ่นนี้นะครับ หันไหม รุ่นนี้ยัง ก็อ่านไปต๋ามอันตี้ผมอธิบายไว้นะครับ โอเคนะครับ รุ่นต่อมานะครับ แถม 200 ปี๋นะ มา รุ่นอันต่ำกว่า 200 ปี๋ลงมาเนี่ย อันก็ยังว่า อันฝรั่งมังค่าเปิ้นมาก๊าไม้ตี้อันภาคเหนือเฮาเนี่ยนะครับ เปิ้นจะต้อง เปิ้นจ๋ำเป๋นจะต้องทำสัญญากับอันเจ้าหลวงหรืออันเจ้าเมืองเจียงใหม่นะครับ เจ้าเมืองละแป้เมืองน่าน โอเคแล้วกันไหม เปิ้นจ๋ำเป๋นจะต้อง เปิ้นจะเอาภาษาอังกฤษเนี่ยมันมาหื้ออันจาวล้านนาเซ็นเนี่ย มันบ่ฮู้เรื่องอะครับ เปิ้นก็เลยเฮียนภาษาอันล้านนาเฮาเนี่ย แล้วก็ไปถอดเอามาเป๋นอันแท่นพิมพ์อะ เป๋นตั๋วหนังสือพิมพ์ หันไหม พิมพ์เป๋นแท่นพิมพ์ เป๋นโฮงพิมพ์ไปเลย หันไหม โอเคนะครับ ส่วนนึ่งเปิ้นก็มาทำสัญญาไปเนาะ หันไหม ส่วนนึ่งเปิ้นก็มาเขียนพิมพ์เป๋นอันวรรณกรรมล้านนาต่างๆ เนี่ย เป๋นเรื่องเป๋นราวนะครับ เป๋นอันจ๊อย เป๋นซอ เป๋นอันค่าว เป๋นอันหยังหมดสะบะสะเบ็ด อันตี้เป๋นอันภาษาล้านนาในโบราณน่ะ เปิ้นก็เขียนเอามา หันไหม รุ่นนี้ยังมีไม้เอกไม้โทเลยนะ ก็คือไม้เยาะ ไม้ขอจ๊างอะ หันไหมเนี่ย ปี้ ปี้ เนี่ย มีไม้เยาะ หันไหม ไม้เยาะนะ ปี้ อันนี้น้อง หันไหม น้องก็คืออัน ไม้ซัดตี้สองนั่นน่ะ มันจะเป๋นอันไม้ขอจ๊าง เออ ไม้เป๋นไม้โทอะ หันก่อ ปี้น้อง เนี่ย ปี้น้อง หันก่อ ปกติละ พร้อม พร้อม หันก่อ ถ้ามันเป๋นอันอย่างอื่นก็ อันอย่างนี้ก็อันเป๋นไม้ผัด หันก่อ ฮัก ฮัก น้องฮัก หันก่อ ไม้ผัดก็ได้ เป๋นไม้ขอจ๊างก็ได้ โอเคนะ ก็ทำหน้าตี้ไป หันก่อ เอา วันนี้เฮาจะมาสิกขาภาษาล้านนานะครับ เออ ต่อจากวันก่อนนะครับ มันมาเถิงอันต๋อนตี้อันบรรทัด 11 ละ โอเค แล้วก็บรรทัด 11 ละ มา โอเคแล้วครับ หันก่อ มันต่อจากอันครั้งก่อนนะครับ เออ เอาละ เฮาจะมาอ่านอัน โทษที เอาขยายหื้อกว้างๆ หน่อย นี่ อันตั๋วสะนี่มันมีตั๋วอัน ตั๋วทะไม้กิ หันก่อ เนี่ย อันตั๋วสะนี่มันเป๋นบรรทัดก่อนปู๊นน่ะ บรรทัดเพเนี่ย บรรทัด เนี่ย บรรทัดเพ บรรทัดเพ เนี่ย นี่บรรทัดนี่ต่อจากบรรทัดตะวาเนี่ย มันบรรทัดเพนะ หันก่อ ผาเกียนติ สะถีละ แล้วก็สะ หันก่อ สะถี สะถีละ สะถีละ แล้วก็สะ สะนะครับ สะ ต่อไป ต่อไปวันนี้นะครับ สะ อันเนี้ยสะตะกี้เลย หันก่อ สะ สะ สะถีนะ สะถีตะ อันก่อนเป๋นสะถีละนะครับ แล้วก็สะถีตะนะ หันก่อ สะถีตะ โอเคนะครับ สะถีตะนะก็คืออันสถิตนั่นแหละ เออ ถ้าเป๋นไทยนะ สถิตนั่นแหละ สถิต อันนี้ตั๋วปะไม้กิ ตั๋วปะไม้กิ ปี้ ปี้ เออ ตั๋วจ๊ะไม้กิ ก็อ่านว่าจี้ ปี้จี้ ปี้จี้ อันตั๋วตะก็ปี้จี้ตะ เออ ปี้จี้ตะนี่ก็คือ ถ้าเป๋นไทยเนาะ ถ้าเป๋นไทยก็พิชิตนะ พิชิต เออ เฮามันเป๋นปี้จิตนะครับ ปี้จี้ ปี้จี้ตะนะครับ ปี้จี้ตะ โอเคนะครับ หรือไทยพิชิตนะครับ พิชิต เอาต่อไปนะ ตั๋วต่อไป อันนี้ตั๋วปะไม้กิก็ปี้ ปี้นะครับ ไม้ไก๋ตั๋วจ๊ะตั๋วหางยะ หันก่อ ไม้ไก๋ ไม้ไก๋ ไม้ไก๋ยะ ก็อ่านว่าปี้ ปี้ใจ๋นะครับ ปี้ใจ๋ ปี้ใจ๋ เออ ถ้าเป๋นไทยก็ เปิ้นก็เขียน อ่านว่าอย่างนี้นะครับ พิชัย พิชัย พิชิต พิชัย เออ อันนี้ก็ ปี้จี้ตะ ปี้ใจ๋ เออ ปี้ใจ๋ โอเคนะ เอาละ เอาละ เอาต่อไปนะครับ ตั๋วนี้นะครับ อันเนี้ย ตั๋วอานะครับ อันเนี้ยมันเป๋นตั๋วพะเนี่ยแหละ แล้วเปิ้นเอาไม้ขอนะ ไม้ตะว้องนะ ไม้สองน้อยนะ เอามาตวัดไว้ตรงนี้ มันนั่นน่ะ ตวัดตรงนี้กับตั๋วอานะ เป๋นตั๋วอานะครับ ตั๋วพะนั่นน่ะ เอามาสองน้อยเป๋น ตวัดก็เป๋นตั๋วอานะครับ อา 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 อันนี้เป๋นไม้ไก๋บาลีนะครับ หันก่อ ไม้ไก๋บาลีก็อันนี้ นี่ อันตั๋วพะนี่เป๋นตั๋วประธานประโยคนะ ไม้ไก๋บาลีก็มีไม้เก๋ตั๋วยะนะครับ แล้วหางยะ หันก่อเนี่ย เป๋นไม้ไก๋บาลีแล้วก็กับอัน อ่านว่าไพยะนะครับ ไพ ไพแล้วก็ยะนั่น ยะตั๋วนี้ ไพยะนะครับ หันก่อ อ่านว่าไพ เป๋นไม้ไก๋นะครับ แต่ภาษาไทยเนี่ยนะ เนี่ย ไพยะเนี่ย เออ เปิ้นอ่านเป๋นเพยนะครับ เออ เพยสระเอยนะครับ เพย เพยยะ เพยยะ ก็คืออภัยนั่นแหละ หันก่อ หันก่อ อันนี้อ่านต๋ามอันสำเนียงของไตยวนเจียงใหม่เนาะ อภัยยะ อภัยยะ เออ เอาละ ต่อไป ได้ละ อภัยยะ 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 เออ ต่อไป ตั๋วสะไม้กี๋นั่นไง เนี่ย ไม้กี๋ก็คือไม้กี๋นั่นแหละ แล้วก็อัน เอาไม้สองน้อยตวัดไว้ตรงก๋างหั้น เออ เนี่ย ไม้สองน้อยตวัดไว้ตรงก๋างหั้น หันก่อ ตวัดไว้ตรงก๋างอะ เป๋นอันเนี้ย เป๋นไม้กี๋นะครับ ไม้กี๋ นี่เป๋นไม้กี๋นะครับ รุ่นต่อมา รุ่นอัน รุ่นแต่แป๊บยา อันรุ่น 100 ปี๋ต่อมาเนี่ย เปิ้นเอาเป๋นไม้กือไปแล้วนะครับ เป๋นไม้กือไปแล้ว อ่านว่าสีนะครับ มา ตั๋วสะไม้กี๋ก็อ่านว่าสี เออ ตั๋วมะ ไม้ก๋า อ่านว่ามา สีมานะครับ สีมา โอเคนะ สีมานะครับ สีมา สีมา ตั๋วอะ ไม้ก๋า อานะครับ อา สีมา อานะครับ อา อันนี้ตั๋วนานะครับ เนี่ย ก็คือตั๋วนะนี่แหละครับ หันก่อ แล้วก็เอาไม้ก๋าใส่ หันก่อ เอาเมินๆ ไป ไม้ก๋ามันหด หดเข้า หดเข้า มันก็เลยก๋ายเป๋นตั๋วนานะครับ เนี่ย ตั๋วนา หันก่อ อานานะครับ อานา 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 อานานะครับ อานา อันนี้ตั๋วละ หันก่อ อันนี้ตั๋วละตะ หันก่อ ซ้อนตั๋วหางละทะเนี่ย หันก่อ หันก่อ อันนี้หางละทะนะครับ ละทะ หันก่อ เมื่อมันเป๋นซ้อนบาลีตี้ อันซ้อนบาลีอย่างอี้เรียบร้อยแล้ว ต้านต้องอ่านว่า อ่านเหมือนเสมือนว่ามีไม้พัดอยู่ตรงบน อ่านว่ารัดนะ รัด รัด หันก่อ ตั๋ว ยังบ่อ่านทะด้วยนะครับ รัด รัด รัดนะ หันก่อ แล้วตั๋วทะนี่มันตั๋วก็คือ รัฐะนะครับ รัฐะ โอเคนะครับ สมัยนี้มันยังบ่มีละห้าม แต่ก็อ่านว่ารัฐะ รัฐะ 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 อันนี้ตั๋วปะไม้กี๋ อ่านว่าปี้นะครับ หันก่อ อันนี้ตั๋วปะก็อ่านว่าปะนะครับ หันก่อ มันเป๋น ตั๋วปะนี่มันเป๋นประธานประโยคของกำต่อไปนะครับ ปู๊นน่ะ มันจะเจออันบรรทัดหน้าปู๊นน่ะ รัฐะ รัฐะ ปี้นะครับ ปี้ปะ ปี้อะหยังก็บ่ฮู้ ปะอะหยังก็บ่ฮู้ เดี๋ยวมันพูดก่อน มันจะไปต่อ อันนี้เอาไปต่อนะครับ เหมือนกับสะตะกี้น่ะ เออ นี่ เฮาอ่านเนาะ อ่านเนาะ หันก่อ เหมือนกับสะตะกี้น่ะ เนี่ย เหมือนกำว่าสะตะกี้น่ะ ตี้มันโผล่มาเป๋นบรรทัดก่อนนู้นน่ะ เออ เพราะเนี่ยนะ ตั๋วสะตั๋วเนี่ย หันก่อ มันโผล่มาเหมือนตะกี้น่ะ มันเศษมาแล้ว มันตั๋วสะกดมันอยู่ตรงเพ่เนี่ยนะ สะ สะถิตะนะครับ เนี่ย อ่านว่าสะถิตะนะฮะ สะถิตะ อันสะถิตะ ถ้าเป๋นภาษาไทยบ่าเดี่ยวนี้ สถิต สถิต สถิตนั่นแหละ เออ สถิตะ อันนี้ ปิจิตะนะ ปิจิตะนะ ปิจิตะ อันนี้อ่านว่าปิจิตะนะ ปิจิตะ ถ้าเป๋นไทยก็พิชิต แล้วก็พิชิต อันนี้ปี้ใจ๋ แล้วก็ปี้ใจ๋นะ ปี้ใจ๋ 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 อ่านว่าปี้ใจ๋นะครับ ปี้ใจ๋ อันก็ ถ้าเป๋นไทยบ่าเดี่ยวนี้ก็พิชัยเนาะ พิชัยสงคราม ปี้ใจ๋ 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 เออ หันก่อ เอาละ ปี้ใจ๋ อันนี้ลอ อันนี้ อภัยยะนะครับ อภัยยะ อภัย อภัยยะ อันนี้มันเป๋นบาลีโล อภัยยะ อันนี้อ่านว่าสีมานะครับ สีมา อภัยยะ สีมา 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 อาณานะครับ อาณา อาณานะครับ อาณา อาณา อาณารัฏฐะนะครับ อาณารัฏฐะ เออ ปี้ ปี้ปะนะครับ ตั๋วปี้บ่ได้นะครับ ปี้ ปะนี่มันปู๊นน่ะ เป๋นกำตี้มันจะเป๋นอัน มันผูกปู๊นน่ะ มันผูก มันจะเอาไปต่อตั๋วปะนี่นะครับ เออ โอเคนะครับ อ่าน เอาไปอ่าน เอาไปอ่าน ครับ อ่านรวดๆ หรอก อ่านรวดๆ สถิตะ สถิตะ ปิจิตะ ปิใจ๋ อภัยยะ สีมา อาณา รัฏฐะ ปี้ ปี้ แล้วก็ปะ อะหยังปู๊นน่ะ ปี้ปะ เอา โอเคนะ ไงมา เอาละ